ފަޔަރ ލައިޓިން ޖަހާނެ ގޮތާ، ފަޔަރ، އަލިފާނަށް ތިކުދިން ރައްކާތެރިވެ، އަނެއް އެކަންތައްތައް ކުޑަކޮށް ތިކުދިންނަށް ކިޔާލަދޭން ވެގެން. މިސާލަކަށް މިހިރީ ކޭމްޕަށް އައިސް އަހަރުމެން އަނެއް ގްރައުންޑް އޮންނާނެ ކަމަށް ލަފާ ކުރެވޭ ގޮތެއް އިނގޭ. މިހާރު އަބަދަކު ނޯންނާނެ އެހާ ސާފުކޮށެއް ރަށްރަށުގަ މި ކޭމްޕް ތައްޔާރުކޮށް ޖަންގަލް ތެރެއަކު ދޯ. އެހެންވީމަ އަނެއް މިއޮތީ ކުޑަކުޑަކޮށް ތިކުދިންނަށް ދައްކާލަން ވެގެން އެކަހަލަ ގޮތަކަށް ހަދާލާފަ. ފުރަތަމަ ބޭނުންވަނީ އަލިފާން ރޯވާން ބޭނުންވާނީ ކޮން އެއްޗެއްސެއް؟ ދަރު، ދެން އޮކްސިޖަން، ބޭނުންވާ މިންވަރަށް ހޫނުކަން. ރޯވެފަ ހުރި ތަނެއް ނިވާލަން އަހަރުންނަށް ކުރެވިދާނެ ކަންތައްތަކެއް ކިޔާދީ. މިސާލަކަށް ފެން ލިބެން ހުރި، ފެން ލިބެން ހުރި ހާލަތެއް ވެއްޖާމު އަނދާ ހުލިވީމަ އެތާ މައްޗަށް ފެން އަޅާލާނެ. އަޅާލާފަ އެ އެއްޗިތައް އަނެއްކާ ނުފުށަށް ބަދަލު ކުރާނެ. އެ އަނެއް އަޑިއަށް ހުންނަ ބައި ހުންނާނެ ރޯވެފަ ހަމަ ދޯ. އެހެންވީމަ އެގޮތަށް ބަދަލުކޮށްފަ އަނެއް ކުޑަކޮށް ފަތުރާލާނެ. ފަތުރާލާ އަނެއްކާސް އޭގެ މައްޗަށް ފެން އަޅާ ނިވެންދެން އެގޮތަށް ހަދާނެ. ނިވުނީމަ ހަމަ އެތަން ސާފުކޮށްލާ ވެލިއަޅާ އަލުން ހުރި ގޮތަށް ހަދާލަން ޖެހޭނެ. ދެން ފެން ނެތް ހާލަތެއްގަ މި ފަޔަރ އެކްސްޓިންގުއިޝާ ދޯ، އެވެސް ބޭނުން ކުރެވިދާނެ. އެކޮށް އެވެސް ނުލިބޭ ހާލަތެއްގަ ދެން އިންނާނީ ވެލި ބޭނުންކޮށްގެން. މި ކުރިން މި ބުނި ގޮތަށް ހަމަ އެތަން ސާފުކޮށްލާފަ އަނެއް ދަރުތައް ފުރަތަމަ އަނެއް ފަތުރާލާނެ އިނގޭ. ފަތުރާލާ އަނެއްކާސް އަނެއް އިރުކޮޅެއް ކޮށްލާ އަނެއް ފުށަށް ފަތުރާލާ ވެލި އަޅާލާނެ. އަދިވެސް ހިފާފާނެހެން ހީވަންޏާ އަނެއްކާސް ހަމަ އެގޮތަށް ކުޑަކޮށް ފަތުރާލާ ވެލިކޮޅެއް އަޅާލާފަ ހިތްހަމަ ޖެހޭ ވަރުވީމަ ދެން ދާނީ ސަރަހައްދު ދޫކޮށްފަ އިނގޭ. މިހާރު އަލިފާން ރޯކުރަން މިސާލަކަށް މި ސަރަހައްދު، މި އަހަރުން ކޭމްޕަށް އައިސްގެން އުޅޭ ސަރަހައްދު ކަމަށް ވަންޏާމު، މި ސަރަހައްދުގަ އަހަރުމެން ފުރަތަމަ މިތަން ސެލެކްޓް ކުރިއިރު ބަލަން ޖެހޭނެ ވައި ޖެހެނީ ކޮން ކޮޅަކުންތޯ، ވައި ހުރީ ކިހިނެއްތޯ އިނގޭ. ފުރަތަމަ އަލިފާން ރޯކުރަން ބަލާއިރު އަނގަމަތި ހުންނަން ޖެހެނީ ވަޔާ އެއްކޮޅަށް އިނގޭ. ދެން ކައިރީގަ މި ހުންނަ ކުނިތައް ޖެހޭނެ ގާތްގަނޑަކަށް 3 މީޓަރު ވަރު ދުރަށް، އެއީ ގާތްގަނޑަކަށް 9 ފޫޓު 10 ފޫޓު ވަރު އިނގޭ. އެހާ ދުރުކޮށްލަން ޖެހޭނެ. ބޮޑު އަލިފާނުގެ ހާދިސާއަކަށް ހިނގާދާނެތީވެ ހަމަ ކައިރި އެއްކޮށް ސާފުކޮށްލާފަ ދެން މަސައްކަތް ފައްޓާނީ. ކޭމްޕެއްގަ އަހަރުން ރޯކުރާއިރު މި އެއްޗިހި ބޭނުންވާނެ ފަސޭހައިން ހުޅު ހިފާނެ އެއްޗިހި. އޭގެ މާނަޔަކީ މަދު ހޫނުކޮޅަކުން އަވަހަށް އޭގަ ރޯވާން ޖެހޭ، ރޯވާ ކަހަލަ އެއްޗިހި. މިސާލަކަށް އިލަ، ފަތް، ހިކި ފަތް ކަހަލަ އެއްޗިހި. އެ އެއްޗިއްސަކީ ވަރަށް ފަސޭހައިން ވަރަށް އަވަހަށް ހުޅު ހިފާނެ އެއްޗިހި. ދެން އޭގެ މައްޗަށް މި ބޭނުންކުރަނީ އެއަށްވުރެ ތަންކޮޅެއް ހަރު އެއްޗިހިތައް. މިސާލަކަށް ހިކި ހޯލި އެއްޗިހި މި ހުންނަނީ ނުންދޯ؟ ގަސްތަކުގެ އަނެއް ކުދި ގޮފިކޮޅުތައް، ހިމަ ގޮފިކޮޅުތައް، ޕެންސިލް ސައިޒްގެ އެއްޗިހިތައް ހަމަ އޯކޭ ވާނެ އިނގޭ. އެ އެއްޗިހިތައް މީގަ ރޯ ވީމަ އެ އެއްޗިހިތައް އަހަރެމެން އަޅާނެ އޭގެ މައްޗަށް އިނގޭ. މީގަ ހުންނާނެ ސަޕޯޓް އެ އެއްޗިހިތައް ކައިރިކޮށްލަން. ދެން އަނެއްކާސް އެއަށްވުރެ ފަލަ ސައިޒްގެ އެއްޗިހި ބޭނުން ކުރާނީ. ވަރަށް ފަސޭހައިން ހުޅު ހިފައިފި ދޯ؟ އެއީ ކީއްވެ؟ އަނެއް ބުނިހެން ފަސޭހައިން އަނެއް މަދު ހޫނުކޮޅަކުން ރޯވާ ކަހަލަ އެއްޗިހި. ދެން އެއްކަލަ ބޮޑެތި އެއްޗިހިތައް، ތަންކޮޅެއް ބޮޑެތި އެއްޗިހިތައް އަހަރުމެން ކައިރި ކައިރިން ޖައްސާނެ އިނގޭ. ދެން އެ އެއްޗިހިތައް ރޯވީމަ އަނެއްކާ އެއަށްވުރެ ފަލަ ސައިޒް ބޭނުން ކުރާނެ. މިސާލަކަށް ކޭމްޕް ގޮސްގެން އުޅޭއިރު ތިކުދިންނަށް ނުލިބިދާނެ މިކަހަލަ އެއްޗިހިތައް. އެހެން ވެއްޖިއްޔާމު ބޮޑަށް ރަނގަޅުވާނީ އަނެއް ގަހުގަ ހުންނާނެ ހިކިފަ ހުންނަ އެއްޗިހި ދޯ. ބިންމަތިން ހޮވުމަށްވުރެ ގަހުގަ އެގޮތަށް ހުންނައިރު ހިކިފަ ހުންނަ އެއްޗިހިތައް މާ ރަނގަޅުވާނެ ބޭނުން ކުރަން. ދެން އަބަދުވެސް ހަނދާން ބަހައްޓާތި، މިހެން ތަނެއްގަ ރޯކުރާ ކަމަށް ވަންޏާމު ނިވާލެން ޖެހިއްޖެ ހާލަތެއްގަ، މިސާލަކަށް ބޮޑަށް އަނެއް ފެތުރިގެން ނުދަނީސް ނިވާލެން ޖެހިއްޖެ ކަމަށް ވަންޏާމު، އަބަދުވެސް ކައިރީގަ ކޭމްޕް ގޮސްގެން އުޅޭއިރު ފެން އެއްޗެއް ބަހައްޓާތި އިނގޭ. އަލިފާން ރޯކުރާއިރު މި އެއަށްވުރެ އިތުރަށް ފަސޭހަކަން ލިބިގެން ދާނެ. މިސާލަކަށް ކޭމްޕުތަކު ގޮސް އަލިފާން ރޯކުރާ ކަމަށް ވާނަމަ، ތިކުދިން އަލިފާން ރޯކުރާ ޕޮއިންޓު ކުޑަކޮށް ކޮނެލަންވީ އިނގޭ. ކޮނެލާފަ އެތެރެއަށް ހިކި އެއްޗިހި އަޅާނެ. ހިކި އެއްޗިހި އަޅާ ބޭރުން ތަންކޮޅެއް ފަލަ އެއްޗިހި ވިއްދާލާ ބެހެއްޓިޔަސް މައްސަލައެއް ނެތް އިނގޭ. ބަހައްޓާފަ އެބައި ރޯކޮށްލީމަ ބޭރާ އެކީ ރޯވެގެން އަންނާނެ. އާންމުކޮށް ކޭމްޕްފަޔާ އެއްޗިހި ތިކުދިންނަށް ފެނެއެއްނުން ދޯ؟ ކޭމްޕްފަޔާ އެއްޗިހި ހުންނާނީ އެކަހަލަ ގޮތަކަށް ހަދާ. އެތެރެއަށް ހުންނާނީ ހިކި އެއްޗިހި އަޅާފަ، ބޭރަށް ހުންނާނީ ތަންކޮޅެއް ބޮޑެތި މި ލަކުޑި ބޭނުންކޮށްފަ. މިހާރު ނިވާއިރު ބަލާނީ އަތުން މިހެން ބުރުވާލާނެ އިނގޭ. ބުރުވާލާ މިހާރު މިކޮޅު ހަމަ ރަނގަޅަށް ފެން ޖެހުނީމަ ދެން އެއްޗިތައް އަތުން މޫވް ނުކުރާތި އިނގޭ އެއްވެސް ކުއްޖަކު. މިސާލަކަށް ދެން މީތި ސޯމެން ޖެހޭ ނައްޓާލަން ދޯ. އަތުން އެއްވެސް އެއްޗެއް މޫވް ނުކޮށް ހަމަ އަނެއްކާސް މީގެ އަނެއް ފުށަށް ޖަހާފަ ހަމަ ފެން ބުރުވާލާނެ އިނގޭ. ދެން ނިވުނީމަ އެނގޭނެއްނު. ދުމެއް ނާރާނަން ދޯ. މިހާރު ގާތްގަނޑަކަށް މިހިރީ ހަމަ ނިވިފަ ދޯ. މިހާރު ނިއްވާލާއިރު މި ދުން އެބަ އަރާ ދޯ. ބައެއް ކުދިން އެކަ އަލިފާންގަނޑު ނިވުނީމަ މި ދުން އަރާ ހިސާބުން ދޫކޮށްލާފަ ދާނެ. ދުން އަރާ ހުރެއްޖެޔާ އޭގެ މާނަޔަކީ އޭތި އަދި އިތުރަށް ހިފާފާނެ އިނގޭ. އެހެންމަ އެއްކޮށް ބަލާފަ އޭތި މި ދުން އެއްކޮށް އެރުން ހުއްޓާލީމަ އެތަން ދޫކޮށްލަން ވާނެ.